দেখো আমরা শোনা, এই যে ভিড়র মাঝে মানুষ কই পাইতাম, মেজো ভাইরে আমি হারাইলাম, বড় ভাইও নাই, দেশো গেলা কি তাই, তাহলে আমি কিতা করতাম বা কই পাইতাম তাইন বা হোসেন বা, যত মানুষের ভিড়ে আমি কই ঢুকাইতাম। আইয়া ট্যাক্সি না কিতা, আইয়া ট্যাক্সি দিয়ে খেয়ে পাইরাম, ওটা দিয়ে যাইতাম। এবং আমাদের সঙ্গে মিশে আসবে। ভাইরা, আপনাদের সঙ্গে শেয়ার করবো। ও ভাই সাহেব, ও ভাই সাহেব, ভাই সাহেব, ভালা আছেন? ভালা। আমার মেজো ভাইরে দেখছেন নি আপনি? না, মেজো ভাইরে দেখছি না, এই ঝামেলার মাঝে আপনি কই পাইবা? ইয়া আল্লাহ রে ভাই, আমি কেন আইয়া রে ভাই, আমি তো হারাই গেছি, আমার মেজো ভাইরে পাইলাম না। ও, আমরা তো কই জায়গা তুকাইতাম, ওলা কও চাইন। ই অত মানুষের মাঝে তানরে কিলা পাইতাম রে ভাই, কও। আমি তুকাইয়া পাইমু নি, আমি কইছি তানরে আনতাম না রে বা আমারে। ওলা পাইতাম কিলা কও চাইন অত মানুষের মাঝে। দেখি রে বা ভাই, দেখি। ওদিকে পাইনি কে, ও ভাই দিকে দেখি পাইনি। কইছি মেলার মাঝে এইটা করতো না, আর এই আগে দেখো রে বা ভাই, দেখো, এসে আমি ফটো করে দিই। দেখো। আরে, কইলাম মেলাত তো মানুষ আইবো, ওনার মাঝে ধরিয়া রাখতা, এগুলো ধরিয়া রাখলে না, না। আমি কি দেখো, ফুরুত পাবো ভাই, মেলার মাঝে আগে বলে না, আমি এখানে আই, ভাই। এগুলো তুই দেখো বলতাম, বন্ধু। আমারে তুমি তো যাইতে না, আমি অত মানুষের মাঝে আমি আর এমন গেলে কি আমার হাত ছাড়িয়ে কইছি মেলাত আইতাম না, তুমি আমারে আনো আনছি, কইছি তুই কোনটা জানোস না, বুঝোস না, তুই পাগলামি করিস না। তো অত মানুষের মাঝে আমি হারাই দেবো না আমি। আমি আর যাইতাম না তোমার লগে। বড় ভাই, আমি আইলে দেশ থাকি কইমু বিলে তোরে গোসল দিতা। আমরা পারতাম না তোরে লইয়া যাইতাম। ভাই, আমি তোমার লগে আর আইতাম না ভাই। আমি তো না, না, আমি যাই, নিজে যাই। নিজে যাই, নিজে যাই।